뭐야? 안 야, 화장실 때하고 똑같다고? 형구야. 이리 와, 나좀 봐. 박혜수야. 박혜수. 상담은. 야, 그건 여자들 내가 진짜 짠 거를 승진계를 하려고. 정말 좀 정말 그 상을 주는 거야. 나중에 한 얘기구나. 한번 얘기가 또 처음이다. 정성 얘기도 나를 못 쳐. 말같지도 않냐? 아니 전번에 누가 너 뭐하고 사냐 그러길래 내가 하도 어이가 없어서 야 뭐하고 살다니 그랬더니 희한하지 않게 사는 거 보고 그래 여자친구 좀 먹고 살아 그랬더니 그들은 말을 안 해. 근데 그게 최고 빠르잖아. 편해. 그래. 빠르고 편해. 네 말 맞다. 아니 그렇게 얘기하면 두 번 더 찬물을 먹었잖아. 상관이 없잖아. 자꾸 아픈 데만 써. 얼마 아파. 하도 이거 없어져 놨더니 진짜 어떤 사람들은 막 무릎 동그랗게 뜨갖고 한참 바람다 보게 다시 보지. 맞아 이제 흥분하면서 가봐. 나는 거기 약점이야. 당연한 거 아니야. 당연한 거지. 공무원들 짜증나, 아시. 너 진정한 일이야. 야, 이거 다이. 야, 그거 하지 마. 여자가 어디 가랭이를 올리고. 야, 가랭이 인마 원래 다행이냐? 공무원 어쩌고 하면 너는 여기 묵사 말이야. 그래가지고 군산의 집을 갔지 않냐? 야, 몇 년도냐? 나는 맨날 잘해. 얘는 그렇게 말해. 근데 우리 윤선이랑 있는 것처럼 항상 있는 것처럼 그때가 참 옛날 같다. 옛날이지.